देख रहे हैं तुम्हें के बोलूँ तो ट्रैफिक होता ट्रैफिक का तुम कितना वीडियो नहीं था हो से मता से तुम वीडियो नहीं वाला था ट्रैफिक बनाने लगे और तक दिन कुछ वीडियो ना चैनल बनाया भी होती है किसी उदय से नहीं ले बनाइला ना इतना कष्ट इतना वीडियो बनाने इतना यूट्यूबर हुआ और फेसबुक पेज होता है पैसा कमाने इतना बहुत कठिन আছে বুঝছেন তুমি তাই সবে হয়তো বিশ্বাস না হতে পারো হইতে আর মনে ডেইলি আমার 150 টাকার তেল প্রায় ডেইলি আমি যেই দিন ভিডিও বানানি পারে মিনিমাম তো 100-র উপরে আমার দৌড়ানি আছে বুঝছেন 100 কিলোমিটার উপরে দৌড়াই আমি যে ভাই বাড়াই বুঝাইছো যে এরিয়াত বাড়াই আমি দেখি 100-র উপরে যায় আমার লিমিট থাকে 100 কিলোমিটার দৌড়াই বুঝাইছো তো তুমি তাই হিসাব করো একশো কিলোমিটার ডেইলি যদি চালাই দিয়া কত টাকার তেলের দরকার তুমি তাই চিন্তা করি বকুন ঘরে আমি হয়তো না খো তুমি उल्टा है यार ये मोबाइल देखा मैंने रास्ता 12 ले दें 12 बिकी देखवा तुम्हें नहीं था मैंने भाई तो नहीं मोबाइल देखते देखते एक मोबाइल देखे एक गाड़ी को मोबाइल दरिया वैसे लेफ्टे दी जा राइटे दी जा तुम्हें হইতে পারতো না আরেককে দেখবা কিতা করছে জানবো না আরেককে দেখবা মানে লাইটের ইন্ডিকেটার দিচ্ছে আর তার লেফটে দিয়া মাথাটা কইলাম এই অবস্থা চলে মানে বিকে দেখবা তুমি